ดีเช้าวันสดใสอีกหนึ่งวันครับ วันนี้เราอยู่ที่เต็นท์รถ 87 บุญเลิศคาร์เซ็นเตอร์ บ้านดงกลาง บ้านโต้น อำเภอพระยืน จังหวัดขอนแก่นครับ มาขออนุญาตพาพี่น้องมาชมรถรีวิว รีวิวรถมีกี่คันวันนี้ จารย์แอดกำลังถูรถอยู่ ขายคือกันบ่คันนี่ ขายครับ โอ้ ขายแล้ว ขายแล้ว ขายได้แล้วแม่นบ่นี่ คันนี้ขายได้แล้ว เอา เดี๋ยวขอไปพาพี่น้องเลาะเบิ่งก่อน จารย์แอดกำลังเซ็ตรถ คันนี้ขายแล้วครับพี่น้องนะครับ ขายแล้ว ขายแล้ว เรามาดูกันซิว่ามีรถกี่คัน ตอนนี้นะครับ เราไปดูเริ่มมาจากนู่นเลย เราไปดูรถปิกอัพก่อนนะครับ ส่วนรถเก๋งค่อยว่ากันอีกทีหนึ่งนะครับ มาพี่น้องมา คลิปนี้สิขออนุญาตรีวิวให้หมู่พวกกันนะครับ เต็นท์รถ 87 บุญเลิศคาร์เซ็นเตอร์นะครับ นี่ครับ ชื่อเต็นท์เพิ่นนะครับ 87 บุญเลิศคาร์เซ็นเตอร์ บ้านโต้น บ้านดงกลางนะครับ อำเภอพระยืน ขอนแก่น พี่น้องครับ ติดถนนใหญ่นะครับเด้อ นะครับ สถานที่กว้างขวางดีนะครับ มาเบิ่งกันได้นะครับ สำหรับรถทุกคันอยู่นี่ ราคาเป็นกันเองนะครับ มา เดี๋ยวจะพามาดู ทีละคัน ทีละคันนะครับ ว่ารถอะไรบ้าง ปีอะไรบ้างนะครับเนาะ เอ้า รถอีหยังนอนอยู่นั่น ฮ่า มานี่มา โอ้ คันนี้มาสด้านะครับ คันนี้มาสด้า เป็นรถเก๋งครับ ล้อแม็กงามแท้ปะ มาสด้าครับ เดี๋ยวขออนุญาตเปิดเบิ่งก่อน เรามาดูข้างในนะครับ โอ้ สีสันสวยงาม มาสด้าตัวนี้ ดาวน์ 18,000 ผ่อนเดือนละ 3,000 ดาวน์ 18,000 ผ่อนเดือนละ 3,000 นะครับ 84 งวด ราคาสด 190,000 นะครับ มาสด้า นี่นะครับ ปี 54 ครับ รถคันนี้นะครับ ปี 54 ครับ รถปี 54 นะครับเด้อ นะครับ ราคาสดอยู่ 190,000 นะครับ นะ มาเบิ่งแต่ละคัน อันนี้มาสด้านะครับ มาเบิ่งปิกอัพคันนี้ครับ เป็น 4 ประตูครับ ฟอร์ดครับ ฟอร์ด สีน้ำเงินนะครับ ดุดัน ล้อแม็กเต็มนะครับ มา เอ้า ล็อกตัวนี้ ลางคันก็ล็อก เปิดประตูบ่ได้แสดงว่าล็อก สิเบิ่งปีใดของเพิ่นนี่ซะเด้ เดี๋ยวส่องเบิ่งก่อน อันนี้ปี 2017 ครับ รถคันนี้ปี 2017 นะครับ 2017 เด้อพี่น้องเด้อ 4 ประตู คันนี้วีโก้ครับ วีโก้ 4 ประตูเหมือนกัน เบิ่งราคาคันนี้ก่อน ราคาสดอยู่ที่ 460,000 ครับ ราคาสด 460,000 ดาวน์ 18,000 คือกันนะครับ ราคาสดตัดไปที่ 460,000 ส่วนวีโก้คันนี้เปิดประตูได้ไหม อ๋อ เปิดได้ครับ 4 ประตูครับ วีโก้นะครับ ดูภายในสักหน่อยหนึ่ง นี่ครับ ภายใน โอ้ คักครับ หน้าจอ แจ๋วเลยหน้าจอ วีโก้ครับ 4 ประตูครับ ราคาสดอยู่ที่ 340,000 ครับ 348,000 ดาวน์ 18,000 ผ่อนเดือนละ 6,000 กว่าบาทนะครับ เดือนละ 6,000 กว่าบาทนะครับ รถปี 2013 2556 นะครับ รถปี 2013 นะครับเนาะ เอา อันนี้คือวีโก้ 4 ประตู ตัวสูงนะครับ สูงขนาดเลยตัวนี้ เอา ดาวน์หน่อยผ่อนถืกครับ ดาวน์ 18,000 ผ่อนเดือนละ 6,700 อันนี้ยังนี่วีโก้คือกันบ่นี่ แต่ว่าเป็นแค็บ โอ้ ตัวสูงคือกันครับตัวนี้ โก้แค็บตัวสูง เจือนเถื่อนเลยครับ เปิดได้ปะ โอ้ ล้อแม็กงามเว้ย ล้อแม็กงามครับพี่น้อง กระบะสวย เป็นตัวแค็บนะครับ มา เปิดได้ เข้ามาดูก่อน เอ้า บ่มีเบอร์ชัวร์ตัวนี้ เบอร์ชัวร์บ่มี อยู่ในนี่บ่ อันนี้ก็มีแต่หนังสือ เบอร์ชัวร์ไม่มีคันนี้ อยากรู้ราคา คันนี้ไม่มีเบอร์ชัวร์ เลยบ่รู้ว่าตัวนี้คันนี้เท่าใด อบต. ไปใส่ละเนาะ เนี่ย วีโก้คันแค็บนี่นะครับ รีโวบ่ รีโวเนาะ เออ รีโว รีโว เดี๋ยวขอโทษขออภัยพี่น้องนะครับ ฮอนด้าแจ๊สครับ ฮอนด้าแจ๊สปีอะไรเนี่ย ฮอนด้าแจ๊สปีไหนดูก่อนสิ ฮอนด้าแจ๊สเกียร์ออโต้ เบาะหนังสวยๆ วัยรุ่น เบาะหนังงามๆ นะครับ เดี๋ยวมาดูซิ ฮอนด้าแจ๊สสวยๆ นะครับ พวงมาลัยงาม โอ้โธ่ ดาวน์ 18,000 ผ่อนเดือนละ 5,000 กว่าบาทครับ ราคาสดอยู่ 290,000 นะครับ ปี 2010 ครับพี่น้อง รถปี 2010 นะครับ ฮอนด้าแจ๊สนะครับ สวยๆ นะ เอา นี่ งามงามงาม ฮอนด้าแจ๊ส เบาะงามขนาดเลย ใหม่ๆ เอี่ยมๆ เลยนะครับ สวยๆ เลย อันนี้อะไร อันนี้ก็ฮอนด้าเหมือนกันครับ ฮอนด้าเหมือนกัน ตัวนี้สวย รถวัยรุ่น รถไอ้ผู้หญิง ผู้ชายก็ขับได้คือว่าล่ะวะ นี่ครับ ภายในสะอาดสะอ้าน ภายในสีบรอนซ์ เป็นเบาะผ้านะครับ เบาะผ้า โอ้ งามนะครับ ตัวนี้อยู่ที่ 210,000 ครับ รถปี 2012 นะครับ ดาวน์ 18,000 งวดอยู่ที่ 4,000 กว่าบาทครับ 72 งวดนะครับ เนี่ย รถปี 2012 ครับ นี่ โอ้ คักเว้ยตัวนี้ พอขี่เล่นอยู่ตัวนี่ เนี่ย เอาไว้ขี่ในเมืองในซ่าน ขี่อัน ไปเล็กๆ น้อยๆ นำบ้าน ได้การอยู่นะครับ อันนี้มาสด้าครับ มาสด้าคันนี้สีดำ อ้าว ล็อก มาสด้าล็อกประตู เปิดไม่ได้ ลางคันก็เปิดได้ ลางคันก็เปิดบ่ได้ตัวนี้ ล็อกนะครับ เอา บ่เป็นหยัง เบิ่งทางหน้าดู มาสด้าคันนี้ปี 2018 2018 นะครับ ราคาสดอยู่ที่ 290,000 ราคาผ่อนอยู่ที่ 18,000 แล้วก็เดือนละ 5,700 นะครับ มาสด้าคันนี้ครับ เดือนละ 5,700 เด้อ นะครับ สีดำๆ งามๆ ผู้ใดมักดุดัน มาสด้านะครับ ต่อไปมิตซูครับ มิตซู มิตซูน้อย มิตซูน้อย เบิ่งตัวนี้ก่อน เปิดประตูได้บ่ มิตซูสไตล์ฮอนด้าแจ๊ส โอ้ เปิดได้ มิตซูสไตล์ฮอนด้าแจ๊ส สวยๆ เกียร์ออโต้นะครับ เบาะหนังนุ่มๆ โอ้ ครับ นี่ครับ หน้าจอหน้าปัด เบิ่งตัวนี้ดู ผ่อน 18,000 ครับ ดาวน์ 18,000 ผ่อนเดือนละ 3,600 ครับ 71 งวด ปี 2012 ครับ ตัดสดอยู่ 190,000 นะครับ เนี่ย ดาวน์ 18,000 ผ่อนอยู่เดือนละ 3,000 กว่าบาท ส่ำผ่อนมอเตอร์ไซค์ครับ 3,000 กว่าบาท 71 งวด ส่ำผ่อนมอเตอร์ไซค์ โอ้ย พอซื้อไปขี่เล่นอยู่ได้เนาะ เนี่ย เดือนละ 3,000 กว่าบาทนะครับ นี่ สีน้ำเงินนี่ ดาวน์ 18,000 ผ่อนเดือนละ 3,000 กว่าบาท ส่ำผ่อนมอเตอร์ไซค์ แต่ว่าหังได้รถเก๋ง เออ เข้าท่า พอเอาอยู่พี่น้องนะครับ รถปี 2012 ครับ ตัวนี้นิสสันอีกบ่นี่ น่าจะแม่น เออ นิสสันอีกคันหนึ่งนะครับ คันนี้ครับ งวดละ 3,000 กว่าบาท โอ้ คักเลย งวดละ 3,000 กว่าบาท ตัวนี้มางวด สิงวดเท่าใดนี่ คันนี้ มาสด้า โอ้ อัน นิสสัน ตัวนี้งวดละ 4,900 ครับพี่น้อง 72 งวดครับ งวดละ 4,900 รถปี 2017 ครับตัวนี้ รถปีใหม่อยู่ 2017 นะครับ รถประมาณ 7 ปี รถประมาณ 7 ปีครับคันนี้ครับ โอ้ นิสสันนะครับ รถ 7 ปี งวด 4,900 เท่านั้นเองนะครับ นี่สีแดงงาม รถคู่ รถคู่ รถข้าราชการได้การเลยรุ่นนี้นะครับ คุณครูขี่ดีรุ่นนี้ อันนี้ซีวิค 3 ดอ ซีวิค 3 ดอ เขาเอิ้นนะครับ 3 ประตู ฮอนด้าซีวิค 3 ประตูครับ เป็นรถคลาสสิก รถคลาสสิก รถวัยรุ่นนะครับ คันนี้ราคาสดเลยครับพี่น้อง บ่มีดาวน์ บ่มีผ่อนครับ ตัดสดไปที่ราคา 87,000 ครับ สำหรับท่านที่ชอบรถแบบคลาสสิกนะครับ รถปี 94 นะครับ หรือว่า 2537 รถปี 94 เป็นรถคลาสสิกครับพี่น้อง 87,000 ครับ ซีวิค 3 ประตู สามดอ สามดอ นี่เบิ่งข้างใน ผู้ลางคนสิฮู้ครับ วัยรุ่น 90 สิฮู้ดีนะครับ ซีวิคสามประตู นี่นะครับ สำหรับผู้มักแบบคลาสสิก เอาไปแต่ง เอาไปโชว์สาวนะครับ รุ่นนี้ตะกี้นี่ดังแฮงนะครับ ซีวิคสามดอ สามประตูนะครับ สวยงาม ท่อใหญ่ เอา 80,000 กว่าบาท ฮะ 87,000 หรือ 78,000 ก็ล่ะ ไม่รู้ 87,000 ครับ มาคันนี้พี่น้อง ฮอนด้าซีวิค ฮอนด้าซีวิค อันนี้ก็น่าจะเป็นแต่งแล้วเรียบร้อยครับ ใส่สเกิร์ต บ่มีสปอยเลอร์หลัง เป็นเบาะพรมครับ เบาะพรมทั้งคันเลยนะครับ โอ้ย เปิดเข้ามาหอมหุยเลยพี่น้อง สำหรับท่านที่มักแบบสบายๆ มักแบบบ่มีงวด ว่าซั่นซะ เอ้า เสร็จแล้วเบอร์ชัวร์ บ่มีป้ายราคาอีกแล้ว เอ้า บ่เป็นหยัง อยู่ตรงหน้าก็บ่มี คันนี้ก็สิราคาบ่เกินกันดอกครับ กับคันนี้ประมาณ 7-8 หมื่น 80,000 90,000 นี่ล่ะ เอา ประมาณนี้ล่ะ ตีให้เลย ประมาณนี้นะครับ คันนี้โตโยต้า โตโยต้ายังตัวนี้ เบิ่งปีมันก่อน 68,000 ครับ โตโยต้าคันนี้ 68,000 นะครับ ปี 40 ไม่ผ่อนไม่ดาวน์ ตัดสดไปเลยครับ 68,000 อันนี้สำหรับท่านที่มักแบบว่าคลาสสิกอีกคันหนึ่งนะครับ ข้างในเป็นเบาะพรมคือกัน นี่นะครับ คันนี้ถือกว่าหมู่ 68,000 นะครับ อ้าว ทั่วแล้ว ครบแล้วบาดนี้นะครับ ขออนุญาตรีวิวรถให้พี่น้องเบิ่งมื้อนี้นะครับ เบิ่งนำกันพี่น้องนะครับ มาถ้าปิดวงปิดฤดูกาลหมอลำเพชรลำเพลินก็เลยแวะมาเบิ่งรถ มานอนพักเซาอยู่นำหมู่อยู่พี้ล่ะ มื้อแลงจั่งสิออกไปสำนักงานนะครับ เอา โอเค ตามนี้เด้อพี่น้องเด้อ เบอร์โทรอยู่ใต้คลิปครับ โทรมาถามก่อนก็ได้ครับพี่น้องนะครับ จารย์หลอยสิรับสายเองนะครับผม